বেটায় যুদি নমাজ পড়ে, বেটিয়ে নমাজ পড়ে না। বেটি যুদি নমাজ পড়ে, বেটায় নমাজ পড়ে না। গরু কটা দি আঞ্জুর দেইন? দুইটা। একটা ধান খাইলে দুইওটা কুটো। নানি তো নায়? চৈত মাইয়া দিন দাঁত বারইছে 29, 32, আর গরু ছাড়ছে। একটা গিয়া ধান খাওয়াত লাগছে, আর একটা আইলের অউ সাইডে উবাই থাকছে। খেতের মালিকে আইয়া কুনটা নিবো? দুইওটা। একটা ধান খাইলে কটা নেয়? দুইটা। বেটায় যুদি নমাজ পড়ে, বেটিয়ে নমাজ পড়ে না। বেটি যুদি নমাজ পড়ে, বেটায় নমাজ পড়ে না। দুইওজনে আঞ্জুর না নি, কাজী সাবে দিছইন, মেসাবে আত পড়াইয়া, দুইওটা কুটো দুজখো। ঠিক না, ঠিক না? ঠিক। বেটিয়ে যুদি নমাজ পড়ে, তে বেটায় কইবো, "মুসল্লির ঘরর মুসল্লি।" ঠিক কি না? আর বেটিয়ে যুদি কয়, "নমাজ পড়ো," কইবো, "মুসল্লির ঘরর মুসল্লি, তুই চিল্লাস কেনে?" হে খালি আকিজ বিড়িয়ার, বাবুল বিড়িয়ার ভাই নাসির উদ্দিন খেসা দের। আর মোবাইলো খালি গান হুনের। আর খালি কর, "My dear friend, the long time no send any call." গান গায়, গান গাইয়া চলে। কানে দিয়া রাইছে একটা, দুইওখানো দুইটা গান গাইয়া গাইয়া ঘুরায়। আর টেলিভিশন ঘরো লাগাইছে, টেলিভিশনো গান। বুড়া বইছে অনো, বুড়ি বইছে, ফুড়ি বইছে অনো, বুড়ি বইছে অনো। ফানের তালি অনো, টেলিভিশন লাগাইছে অনো। বুড়া গেছে ই তসবি দিয়া মসজিদো, বেটা তো জ্বালাবালা ছুটি গেছে। টেলিভিশনে গান শুরু, মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। ঠিক কি না? হ্যাঁ? মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। কুল্লু গেনাইন হারামুন ওয়া তালাজ্জুজু বিহা কুফরুন। গান শোনা হারাম, যে ঘরো গান বাদ্য বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে না। যে ফুয়ার লগে গান থাকে, ওইগুর হাইরে ফিরিস্তা অকল দূরই দূরই হরিয়া যাইনগি। গানে দেশ পাগল অইগেছে। হাছা না মিছা? খালি গান আর গান। বেটিন পর্দাত থাকতা। নাইনি? ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। সৌতুন নেসাই আওরতুন। বেটিন্তের আওয়াজও লুকাইল থাকতো। ভিন্ন বেটাইন্তে বেটির আওয়াজ হুনতা না। কুরআন শরীফ বেটিয়ে জুরে পড়তা না। ঘরর ভিতরে আওয়াজ থাকতো। আর আমরার দেশো হউ সড়কো গিয়া ডাক ফালাইছে, "লিটন!" ই কার বউয়া বুলে, করম আলীর বউ বুলে, বেটির যে গলা দেখিবা। ইলা যে বেটিয়ে মাতামাতি করবায়, মানষে হুনবা, ই বেটির মুখেদি দুজখের আগুনের সীসা গলাইয়া গেলেনের গেলেন ছাড়া অইবো দুজখো। আর যে ফুয়াইন্তে ফুড়িন্তের বায় গুড়গুড়াইয়া চাইবায়, ইতা চউখো দুজখের বেলেট্টি মাইরা গরুর গুটর লাখান দুজখো চালান। বুলি, "ইটা কুন গুট?" বুলি, "ইটা মজলিশপুরি গুন্ডাইন দুজখো চালান অইতরা।" ঠিক কি না? ঠিক। বেটিয়ে কয়, "গো বুবাইজি, আমরার ঘরো মাইলনরা গু মরি গেছে, এত 20 দিন।" বুলে, "মারে না গো বইন, গাইল্লাইস না, দোয়া কর, বেটা গু মরছে, জামাইতে জামাইতো।" বুলে, "কিতা দোয়া করতাম গো বইন, যে সময় লাঠি লইয়া বাড়ি ফালাইতো, আব্বার ডাকলেও ছাড়তো না।" স্বামী স্ত্রী বইয়া যুদি খুশিবাসি পারিবারিক গপসপ করইন, 70 রেখাত নফল নমাজ পড়লে যত সওয়াব, অত সওয়াব। সুবহানাল্লাহ। আচ্ছা।